오늘 하나님께서 우리에게 주시는 말씀은 신명기 30장 15절로 20절 말씀입니다. 今日神様が私たちにくださる聖書の箇所は、新明記30章15節から20節です。新明記30章15節から20節。 제가 먼저 봉독해 드립니다. 보라, 내가 오늘 생명과 복과 사망과 화를 네 앞에 두었나니 곧 내가 오늘 네게 명령하여 네 하나님 여호와를 사랑하고 그 모든 길로 행하며 그의 명령과 규례와 법도를 지키라 하는 것이라. 그리하면 네가 생존하며 번성할 것이요 또 네 하나님 여호와께서 내가 가서 차지할 땅에서 내게 복을 주실 것임이니라. 그러나 내가 만일 마음을 돌이켜 듣지 아니하고 유혹을 받아 다른 신들에게 절하고 그를 섬기면 내가 오늘 너희에게 선언하노니 너희가 반드시 망할 것이라. 너희가 요단을 건너가서 차지할 땅에서 너희의 날이 길지 못할 것이니라. 내가 오늘 하늘과 땅을 불러 너희에게 증거를 삼노라. 내가 생명과 사망과 복과 저주를 내 앞에 두었은즉 너와 내 자손이 살기 위하여 생명을 택하고 내 하나님 여호와를 사랑하고 그의 말씀을 청종하며 또 그를 의지하라. 그는 내 생명이시요 내 장수이시니 여호와께서 내 조상 아브라함과 이삭과 야곱에게 주리라고 맹세하신 땅에 내가 거주하리라. 아멘. 見よ、私は確かに今日、あなたの前に命と幸い、死と災いを置く。私が今日あなたにあなたの神、主を愛し、主の道に歩み、主の命令と掟と定めとを守るように命じるからである。確かにあなたは生きて、その数は増える。あなたの神、主は、あなたが入っていって所有しようとしている地で、あなたを祝福される。しかし、もしあなたが心を背けて、聞き従わず誘惑されて他の神々を拝み、これに仕えるなら、今日私はあなた方に宣言する。あなた方は必ず滅び失せる。あなた方はあなたがヨルダンを渡り、入っていって所有しようとしている地で長く生きることはできない。私は今日あなた方に対して天と地とを証人に立てる。私は命と死、祝福と呪いをあなたの前に置く。あなたは命を選びなさい。あなたもあなたの子孫も生き、あなたの神、主を愛し、御声に聞き従い、主にすがるためだ。確かに主はあなたの命であり、あなたは主があなたの先祖、アブラハム、イサク、ヤコブに与えると誓われた地で長く生きて住む。アーメン。 반갑습니다. こんにちは。 오늘도 예배에 승리하시기를 바랍니다. 今日も礼拝に成功することができますように。 지난 한 주 영적 싸움에 승리하셨죠? 皆さん先週の間、霊的な戦いに勝利したでしょうか？ 어제가 할로윈 데이라고 하죠. 昨日がハロウィンデーでした。 아주 구석구석 지나다니는데 이상한 복장들을 하고 분장들을 하고 젊은이들이 많이 돌아다니는 것을 봤어요. ところどころで本当に仮装して若者たちがうろうろしているのを見ました。 제가 다니고 있는 YMCA 전문 학교에도 분위기가 할로윈데이 분위기를 잔뜩 만들어 놨어요. 私が行っている YMCA の学校にもハロウィンのその雰囲気を漂わせていました。 호박을 사람 얼굴 모양으로 이렇게 오박개 모양으로 잘라놓고 かぼちゃにこうお化けのような形をさせて、 여기저기 이상한 옷들 걸어놓고 いろんなおかしい服をこう飾っていました。 일하는 사람들도 몇 명 그런 복장을 하고 돌아다니고 また働いている人の中でも何人かはそういう仮装をしていたんです。 10월 31일이 어떤 날인지 아십니까? 10月31日が何の日か皆さんご存知でしょうか？ 1517년 루터가 독일 비텐베르크 대학의 정문에다가 95개의 조항, 반박문을 내걸었던 날이에요.
1517年にマルチン・ルターが、宗教改革を起こすために、ウィッテンベルク大学のところに、宣言文をしたその時なんです。その日なんです。 지금까지 우리의 신앙들이 성경적이지 못하고 바르지 못한데 우리 한번 다시 성경적으로 돌아가자. 이 95개의 내용에 대해서 함께 의논을 해보자라고 내걸었던 날이에요. 今まで私たちは聖書的に、信仰生活できていなかったんじゃないか。それを私たちは一緒に議論しようと。それを95個の項目をそこに貼り付けたんです。 그날 그 사건을 이유로 종교 개혁이 일어나게 된 것입니다. その事件以降が宗教改革が起こりました。 우리 인류에겐 너무 중요한 한 역사의 한 페이지예요. 私たち人類にはとても大きな意味のある歴史の1ページなんですね。 그러한 그 날을 498년이 지난 지금요. 귀신이 날의 의미 자체를 바꿔버려 놨습니다. そのような重要な意味のある日を498年後、今、ハロウィンデーとして、本当に悪霊の文化が及んでいますね。 네. 기독교 국가나 제가 다니고 있는 YMCA도 기독교 재단임에도 불구하고 문화가 바뀌게 된 것이죠. クリスチャンの国家でも、また私が言っている YMCA も、もともと、クリスチャンの精神を持った基礎のそういうところなんですけれども、 예. 이러한 문화와 우상 문화와 현실 앞에 지난주 말씀대로 우리는 그리스도 이름을 선포해야 되겠습니다. そのような偶像の文化の前に、私たちは、本当に先週のメッセージのように、この偶像の前にイエス・キリストの皆を宣布することです。 예. 그래서 오늘도 예배에 반드시 승리해야만 합니다. だから私たちは必ず礼拝に成功しなければなりません。 예배를 통해 최고의 은혜도 받아야 되겠습니다. 礼拝を通して最高の祝福、恵みも受けなければなりません。 은혜를 받는다. 우리가 생각하는 은혜 무엇일까요? 恵みを受ける。それは私たちの考えているものはどんなものでしょうか？ 네. 말씀을 바로 깨닫는 것이 은혜입니다. 御言葉を正しく悟ること、それが恵みなんですね。 말씀을 바로 깨닫게 되면요. 우리의 생각도 열리고 눈도 열리게 되어 있어요. 正しく御言葉を悟ることができると、私たちの考えや、心も開かれます。 보는 눈도 열리게 되어 있어요. また見る目も開かれます。 특히나 우리의 생각 현장에서 우리는 승리할 수 있게 됩니다. 特に私たちが考える現場で勝利することができます。 이 생각이라는 현장은요. 우리의 영적 싸움의 최전방이에요. 私たちが考えるという考えのところは、私たちの霊的な最前線なんですね。 네. 그래서 말씀을 바르게 깨닫게 되면요. 바른 생각, 바른 판단, 바른 말과 행동을 할 수 있게 됩니다. 御言葉を正しく悟ることができるならば、私たちは正しい考えをすることができるし、正しい行動をすることができるし、正しいことを言うことができます。 바른 판단도 할 수 있게 되죠. また正しい判断もすることができます。 우리가 일상의 삶을 사는 현장, 만남을 갖거나 살아가는 그 현장도 중요하지만 우리의 생각의 현장이 더욱 중요한 것을 알아야만 합니다. 私たちが生きている普通のその生活している現場も重要なんですけれども、私たちが考える考えのその現場もとても重要なんですね。 생각에서부터 모든 응답의 시작이 되는 거예요. なぜなら私たちの考えが結局その行動、その答えを起こすんです。 반대로 창세기 3장의 선악과 사건이 뭐예요? 反対に創世記3章の善と悪の木の事件は何でしょうか？ 아담 하와의 생각을 무너뜨렸던 사건이에요. アダムとエヴァの考えを壊してしまった事件なんです。 그 마귀 사탄은요, 지금도 모든 사람의 생각을 무너뜨리려 하고 있다니까요. その時の働いた悪魔サタンは、すべての人の考えを壊そうとしているんです。 그래서 우리의 생각 현장 속에 하나님의 말씀을 채워야 되는 것입니다. だから私たちの考えの現場の中に神の御言葉を入れなければなりません。 더 정확히 얘기하면 그리스도 이 복음을요, 각인, 뿌리, 체질화시켜야만 하는 것입니다. もっと正確に言うと、このキリスト福音を私たちの根に
根を下ろさなければならない。また刻印させなければならないんです。 매일매일 하루하루를 시작할 때 성령 충만을 구해야만 하는 것입니다. 毎日毎日始める前に聖霊充満を与えてくださいと祈るんです。 그렇게 되면 어떻게 되죠? そうなればどうなるでしょうか。 우리의 영적인 상태가요, 최고의 상태가 되는 것입니다. 私たちの霊的な状態が最高の状態となるんです。 최상의 상태. 最上の状態となる。 그때부터 내가 하는 모든 일이 하나님과 방향 맞춰지게 돼 있는 것입니다. それからするすべてのことが神様と方向が合うんです。 내가 막 노력해서 하는 게 아니고 말씀이 내 생각, 마음속에 채워지면 방향이 맞춰지게 돼 있어요. 私が何か努力をしてするのではなく、御言葉が私を導いてくれる、方向を合わせてくれるということです。 그렇게 되면 우리 앞에 어떤 선택의 귀로에 순간에 딱 놓였을 때에 바른 선택을 할 수 있게 되죠. そうすることができるならば、私たちが何か、こっちか、こっちという選択の岐路に立ったときに、正しい選択をすることができるんです。 어떤 문제가 찾아와도요, 그것을 바르게 보고 해석할 수 있습니다. ある問題が来たときも、正しくそれを解釈することができるんです。 자, 오늘의 예배 승리, 그리고 오늘의 주시는 은혜에 우리가 충만히 들어갈 수 있어야 되겠습니다. 礼拝からくださる聖霊10万に私たちが至ることができますよ。 오늘 말씀의 제목이 믿음으로 사는 삶이라 그랬습니다. 今日の御言葉の題目は信仰で生きる人生です。 자, 내가 믿음으로 산다 하는 것은 무엇을 이야기할까요? 私が信仰で生きるということはどういうことを言っているんでしょうか。 흔히 딱 가장 먼저 떠오르는 것은 그래, 내가 하나님을 위해 최선을 다하는 것이라고 생각할 수도 있어요. 皆さん、パッとこう思い浮かぶのは、あ、そうだ、信仰で生きるというのは、神のために最善を尽くして生きるということなんだなと思い浮かぶんじゃないでしょうか。 내가 믿음으로 살아가기 위해 하는 노력. 私が信仰で生きるためにする努力です。 그러나 그것은 잘못된 것이죠. だけどそれは違います。 우리는 하나님을 위해서 뭔가를 할 수 있는 존재가 아니에요. 私たちは事実、神様のために何かをするという、できる、神様のために何かできるという存在ではないんです。 하나님을 위해 한다고 노력하고 하면 할수록 오히려 그것은 하나님과 뜻이 정반대가 될 수도 있습니다. 逆に私たちが努力すればするほど、神のために何かしようという努力が神様の方向とは全く正反対かもしれません。 그럼 바른 믿음으로 살아가는 게 뭐냐? じゃあ正しい信仰で生きることは何でしょうか。 하나님이 나를 통해 마음껏 일하시도록 하는 것이 믿음입니다. 神様が私を通して私を用いてくださって、神様が、してくださるということ。それが信仰なんです。 제가 얘기했지만 저도 굉장한 열심을 가지고 신앙생활을 해왔어요. 私は以前本当に一生懸命信仰生活するものでした。 물론 내 자신이 하나님을 향해서 정말 헌신을 했던 것이긴 한데 もちろん私は神様の前に中心を持って献身をしました。 다른 사람들에게는요 오히려 나쁜 영향을 끼쳤던 것들이 많더라고요. だけど他の人にとってはそれがあまりいい影響じゃない部分もありました。 그게 무슨 말이냐? それはどういうことかというと、 쟤처럼 하면 된다라는 말을 주변에서 많이 들었어요. 他の人々にシムさんみたいに信仰生活すればいいよという話をよく聞きました。 제 영적인 상태가 드러나고 보여진 게 아니고요. 그냥 겉으로 사는 제 삶의 모습만이 비춰졌던 거거든요. 私の霊的な状態が映されたのではなく、外から、外見から映されている、そういう姿だけが伝わったんですね。 그 열심히 하던 때의 제 영적인 상태는 어땠냐? 私がそれだけ一生懸命したその時の霊的状態はどうだったんでしょうか。 늘 불평, 불만, 불신앙했었어요. 私はいつも不信仰、また、いつも思い患っていたんです。 안 되니까 발버둥 치는 모습이 드러났을 뿐인 거거든요. 何かもう頑張ってしようとしてるんですけども、実らないから、それをもっと頑張ろうっていう姿だけが映されたんですね。 그것이 다른 사람한테는 좋게 보여줄 수 있잖아요. それは他の人から見たら、すごくいいように見えるかもしれません。 나는 지금 죽겠고 안 되겠는데. だけど私は本当に苦しいのに。 그래서 잘못된 믿음이 심겨지고 보여졌을 수도 있다는 것이죠. だから結局それが間違った風に
移されてたんではないでしょうか。 그런 상태로서는요, 하나님이 도무지 일을 하실 수가 없는 상태가 そん 돼요. な状態では、神様が働く隙間がありません。 빨리 내 마음에, 내 중심의 보좌에서 나를 끌어내리고 나는 사라지고 그리스도가 주인이 돼야만 하는 것입니다. 早く私の心の中の椅子に、私ではなく、主を主人として認めるんです。 예, 사실 그래서 믿음도요, 잘 보고 잘 배워야 돼요. だから事実、信仰も本当に正しく学ばなければならないんですね。 틀린 믿음을 배우는 경우가 많다니까요. 間違った信仰を学ぶことがたくさんあるんです。 예. 믿음을 잘 배우려면요, 믿음의 스승도 잘 만나야 되겠고요. 信仰を正しく持つためには、信仰の師匠も正しく出会わなければなりません。 믿음의 교회도 잘 만나야 되겠습니다. また信仰のある教会、正しい信仰を持っている教会も出会わなければなりません。 저는 두 가지 면에서 다 축복을 받은 사람입니다. 私はその二つの面で全て祝福を受けたものです。 예. 저의 영적인 스승이며 아버지 되시는 저희를 파송하신 본교회 목사님. 私の霊的な父である、また霊的な師匠である本教会の先生です。 예. 30년 이상을 저는 그분의 말씀을 듣고 쫓아왔습니다. 私は30年以上その方の御言葉を聞いてきました。 성경에 근거해서 틀린 것이 전혀 없고요. 聖書に基づいて間違ったことは一つも述べていません。 그런 교회에서 신앙생활하고 교역자 생활하고 파송받아 와 있다는 것이 저에게는 큰 축복이며 배경이 됩니다. 私は本当にそのような教会から派遣されて、このように宣教地にいるということがどんだけ励みになり力になるかわかりません。 그러한 파송된 교회에 와 계신 우리 성도님들도 축복이라 저는 생각합니다. 皆さん、そのような教会に来られた皆さんも本当に祝福されたと思います。 아멘. 아멘. 저의 신앙 고백이에요. これは私の信仰告白なんですね。 예. 그래서 저는 제 자신을 들여다보면서 자신 있게 얘기하는 게 아니고요. だから私は私自らの姿を見て自信を持って言っているのではないんですね。 저의 그러한 배경과 하나님의 인도하심을 두고 자신 있게 말할 수 있는 게 있어요. そのような私の背景、そして神様の皆において本当に堂々と言えるんです。 하나님의 지금까지 인도해 오신 그 인도를 두고 これまで私を導いてくださった神様のそのことを見てです。 오직 그리스도를 말하고 선포할 수 있는 것에 감사하고요. ただキリストだけを宣布することに感謝します。 성경적인 전도의 방법을 깨닫고 세계 복음화의 언약을 가지게 된 것에 또 그 일에 삶을 드릴 수 있는 것에 감사합니다. また聖書的に本当に聖書的な伝道を悟ることができ、そのために世界の福音化という契約を私が掴んだことに感謝します。 여러분이 이상한 귀신 섬기는 단체, 집단에 와 있는 것이 아니고요. 皆さんは悪霊に属している、そういう偶像崇拝している団体に属しているわけでもない。 어떤 사이비 이단 종파, 율법이나 신비주의를 하는 그런 단체에 와 있는 것이 아님을 저는 확실히 선포합니다. また、オカルトでもない、本当にオカルト宗教でもない、本当に、異端でもないところに、私たちはいるということを宣布します。 예. 어저께 뉴스에 중국에 이런 사건이 있었어요. 昨日のニュースで、このようなことが出ていました。中国で起こったことです。 사이비 교주가 여자 신도를 자기의 후궁으로 삼았어요. ある中国の人が、その人は、異端というか、オカルト宗教の師匠なんですけれども、その師匠が自分の信徒の一人を自分の妻として召したんですね。 예. 그 일 때문에 이 사람이요, 공안에 잡히게 되고 무기징역, 평생을 감옥에서 살게 되는 형벌을 받게 됐습니다. で、その人は結局、公安に捕まってしまい、無期懲役という刑を下されました。 세상에는 지금 그런 일들이요, 비일비재하게 일어나고 있습니다. 世の中にはそういうことがたくさん今起こっているんです。 이러한 때에 우리는 믿음을 잘
가져야 되겠죠. このような時に私たちは信仰を正しく持たなければなりません。 자, 첫 번째로 바른 믿음이란 무엇입니까? 一番目に正しい信仰とは何でしょうか。 바른 신앙을 고백하는 것이 바른 믿음이에요. 正しい信仰を告白することが正しい信仰なんです。 예수님이 그리스도시라는 사실, イエスはキリストである。 그것을 내가 고백할 수 있다. それを私が告白することができ 바른 る。 믿음을 가지신 겁니다. そうすればあなたは本当に正しい信仰を持っている方です。 우리는 흔히 믿음의 기준도 잘못 보고 살아왔잖아요. 私たちは信仰の基準も間違っていることがあるんじゃないでしょうか。 사람이 좋은 것과 믿음이 좋은 것을 구분하지 못하고 살았다니까요. 時にこういうことがあるんですね。人がいい人だということ。そしてあの人の信仰がいい人だということ。それがごっちゃ混ぜになっていることです。 윤리, 도덕, 인격적으로 훌륭한 것을 믿음이 좋다라고 우리는 생각해 왔다니까요. また倫理、また道徳的に本当に優れている人をあの人は信仰を持っている人だ、信仰を正しく持っている人だと勘違いしていたことがあるんです。 네, 교회 내에 그런 사람 있어 보세요. 教会の中にそういう人はたくさんいます。 아니, 있어 보세요. 모델이 된다니까요. そういう人が教会にいるとします。そうすれば、教会では本当にモデルとなるんじゃないでしょうか。 또 외관만을 보고 평가를 한다니까요. なぜなら外見だけを見て判断するからなんですね。 그것을 우리는 보고도 구분하거나 판단할 수 있는 믿음의 기준이 없어요. 私たちはそれを見て、あの人は信仰がいいとか信仰が悪いとか判断することはできません。 예수님이 얘기했잖아요. イエス様はおっしゃいました。 사람들이 나를 누구라 하냐? 人々が私を誰というのか。 엘리야, 예레미야, 세례 요한, 선지자 중에 하나. エリア、エレミア、また預言者の中の一人ですと。 틀린 얘기한 건 아니에요. 間違ったことを言ったわけじゃありません。 그런 일 다 하셨어요, 예수님. そういうことをイエス様は全部なさったからです。 그러나 그게 다가 아니에요. だけどそれが全部ではありません。 그게 근본이고 중요한 것이 아니에요. それが根本ではなく、重要なことではないんですね。 너희는 나를 누구라 하느냐? あなたたちは私を誰というのか。 베드로가 고백했죠. 주는 그리스도시요 살아계신 하나님의 아들이십니다. ペテロが言いました。あなたは生ける神の御子、キリストです。 그것이 본질이에요. 중요한 거예요. それが一番重要であり本質なんですね。 그 고백을 하는 사람이 바른 믿음을 가진 そ 사람입니다. の告白をする人が正しい信仰を持っている人なんです。 네, 한번 고백해 볼까요? 告白をしてみましょ 이에스와 그리스도 데스. う。イエスはキリストです。 이케르 카미노 미코 데스. 生ける神の御子です。 아멘. アーメン。 네. 예수님이 누구십니까? イエス様は誰でしょうか。 오시기로 약속된 메시아세요. 来るとおっしゃったメシアである。 오셔서 인생의 모든 문제를 해결하신 그리스도세요. また、いらっしゃって人生のすべての問題を解決されたメシアです。 그분은 창조주 하나님이십니다. 彼は、イエス様は創造主、神です。 구원자십니다. また救い主です。 이 고백이 우리의 입술을 통해 날마다 되어지시기를 바랍니다. この告白が私たちの口を通して毎日なさることができますように。 자, 바른 믿음을 갖는다. 그것은 하나님의 뜻과 하나님의 나라에 우리 인생의 방향을 맞춘 것입니다. 正しい信仰を持つということは、神の御心と神の御国に私たちの信仰を向けるということなんです。 예수님이 기도문을 가르쳐 주실 때 그렇게 얘기하셨죠. イエス様が、主の祈りを教えるときにこのようにおっしゃいました。 아버지의 뜻이 하늘에서 이루어진 것처럼 이 땅에서도 이루어지기를 원합니다. 神の御心が天にかなったように地にもなさるように、叶うようにしてください。 나를 통해 하나님의 뜻이 이 땅에 이루어지는 거. 私を通して神の御心がなされますように。 그래서 이 땅에 하나님의 나라가 임하는 거. そしてこの地に神の御国が望まれますように。 거기에 우리 인생의 방향을 맞추는 거예요. そこに私たちの人生の方向を合わせるんです。 그러면 나머지 인생의 모든 것은 하나님이 책임지십니다. そしたら残りのすべては神様が担ってくださいます。 마태복음 6장 33절에 얘기하잖아요. マタイの福音書6章33節 먼저 그 나라 의를 구하면 모든 것 다 알아서 더해 줄 것이다. あなたは神の義と神の国を求めなさい。そうすればすべてのことを神様は補ってくださる。 예. 하나님은 눈에 안 보이십니다. 神は目に見えません。 그러나 그 하나님을 우리는 따라가는 삶을 살아야 돼요. だけど私たちはその神に、ついていく人生です。 어떻게 따라갈 수 있죠? どのようにしたらついていくことができるんでしょうか。 말씀을 붙잡는 겁니다. 御言葉をつかむことです。 말씀을 순종하는 것입니다. 御言葉に従順することです。 우리가 말씀을 다 지키고 살 수는 없어요. 私たちが御言葉をもう守ろうと
全部すべてを守ることはできません。 강단 말씀 들어도 한 주간 까먹고 살 때가 얼마나 講 많습니까? 談のメッセージを聞いても、一週間のうちに思い出せない日もたくさんあります。 문제가 와봐요. 말씀은 생각이 안 난다니까요. 問題が来てみてください。そうすれば、もう、御言葉はどこにもありません。 근데 어떻게 말씀을 따라갈 수 있느냐? じゃあどうしたら御言葉についていくことができるんでしょうか。 그러니까 말씀을 묵상하고 그것을 가지고 집중으로 기도하는 게 중요해요. だから御言葉を黙想して集中して祈ることが重要なんです。 다윗이 어떤 삶을 살았습니까? ダビデがどんな人生を受けたんで、 문제가 와도요. 말씀 앞에 섰어요. ダビデは問題が来た時に御言葉の前に立ちました。 늘 말씀을 묵상했어요. 常に御言葉を黙想したんです。 그리고 자기의 주어진 현장의 앞에 말씀을 선포했어요. そして自分の現場に御言葉を宣布したんです。 그러니까 승리할 수 있었죠. だから勝利することができました。 우리가 말씀을 순종하는 게 아니고 우리가 말씀에 사로잡히면요. 하나님이 성취시켜 주시는 것입니다. 私たちが御言葉に従順するというよりは、私たちが、神様がくださる御言葉に私たちが捕まれば、神様が導いてくださるんです。 말씀은 약속이거든요. 御言葉は約束です。 누가 하신 약속이에요? 誰がなさった約束でしょうか。 하나님이 하신 약속이에요. 神がなさった約束なんです。 그러면 누가 지켜야 돼요? じゃあ誰が守ればいいんでしょうか。 하나님이 지키시는 거예요. それは神様が守ればいいんです。 우리는 뭐 하면 돼요? じゃあ私たちは何をすべきでしょうか。 말씀 붙잡고 있으면 御 되죠. 言葉を掴むだけでいいんです。 하나님이 알아서 다 성취시켜 주시는. 神様がすべて成就してくださるから。 아멘. 그리고 그 말씀을 붙잡고요. 기도하면 돼요. その御言葉を掴んで祈ればいいんです。 기도에 대해서 이렇게 정의를 하죠. 祈りに対してこのように定義をします。 영적인 호흡이다. 霊的な呼吸である。 하나님과의 교제다. 神様との交わりである。 여러분 지금 숨 쉬고 살잖아요. 皆さん息をしていますか？ 내가 息をしてい 숨 ます 쉬어야지. ね。息をしなければならない。 1분에 한 10번 쉴까? 1分に10回しようかなとか。 생각하면서 숨 쉬는 분 계신가요? 皆さんの中でそれを考えながらしている方がいるでしょうか？ 기도가 영적인 호흡이라면 霊的な、祈りが霊的な呼吸だとするならば、 우리가 생각하면서 이때 기도해야지, 이 상황에서 기도해야지 이게 아니고요. 考えながらこの時に祈らなければならないと、そういうのではなく、 자동적으로 기도가 되어지게 돼 있는 것입니다. 自動的に祈りがなされていきます。 정말 사랑하는 사람이 생겨보세요. 本当に愛している人がいるとします。 생각 안 납니까? その人のことを考えますね。 또 계속 머릿속에 맴돌죠. もうずっと頭の中から離れません。 그게 교제예요. それが交わりなんです。 제가 하루 이틀만 떨어져 보세요. 우리 가족과. 私が愛する家族と1日2日でも離れてみてください。 어떤 사람들은 좋겠네, 기회네 이럴 수도 있어요. ある人は、いいな、家族から離れて解放されてるんじゃないかという人もいるかもしれません。また、そういう時に、そういうふうに冗談で言う人がいます。 근데 저는요, 가족이 보고 싶어요. だけど私は本当に会いたいんですね。 우리 사랑하는 아내도 보고 싶고, 愛する妻も会いたいし、 우리 내 자녀들도 보고 싶고. 子供たちにも会いたいし、 그래서 막 생각을 해요. こうやって思い出します。 내가 이거는 좀 잘못했던 것 같은데 가서 이렇게 얘기해야지. 子供にこれはちょっと、申し訳なかったな、じゃあ謝ろうとか。 자녀들 얘기가 아니고 부인한테 한 얘기인데. 妻に、そうですね。妻にそういうことがあります。 아이들에게도 물론 그렇죠. また子供たちにもそういうことがあります。 그때 더 자상하게 얘기를 할 걸. もう少し優しく言えることができたのにと。 그게 교제라니까요. それが交わりなんですね。 그러고 딱 만나보세요. そして会ってみてください。 얼마나 더 사랑스럽고 정말 품어지고. そしたらもっと愛らしくて本当に心が一つになります。 기도가 하나님과의 그런 관계의 끈입니다. 祈りというものが神様とのそのような交わりなんです。 말씀이 성취되고 기도가 누려진다. 그러면 증거는 오게 돼 있습니다. 御言葉が成就され、祈りを味わうことができるならば、答えは必ず来ます。 어떤 증거가 오죠? どのような証が来るんでしょうか。 다른 사람들에게 보여지게 돼 있다니까. 他の人に見られるんです。 하나님이 함께 見せられ 하시는 る 게. 。他の人に神様が共にいるということが表されるんですね 야, 。저 사람은 뭔가 틀린데? あの人は何かが違う。 보통 사람들이 생각하는 생각과 삶이 아니다? 이런 게 보여져요. あの人は普通の人とは全然違うなということです。 하나님 함께 하시니까. 神様が共にいるからです。 그게 전도예요. それが伝道なんです。 내가 하던 일 다 포기하고 때려치고 예수 믿어야 됩니다 하고
말하는 게 아니고 私がやっている仕事すべてを下ろして、すべてを置いといて、イエス様を信じてくださいということが、それが伝道じゃないんです。 내 삶 속에서 하나님이 나와 함께 하시는 걸 내가 누리고 말씀 붙잡고 기도가 되면 전도는 따라오게 돼 있어요. 私の生きる中で、私の生活の中で、本当に御言葉を掴んで祈るなら、そしてその祈りができていて、そして私の中にイエス様が共にいるということが溢れ出るならば、それが伝道なんです。 그게 전도자의 삶입니다. そしてそれが伝道者の生き方で 자, す。 그렇게 될 때요, 우리 인생이 무가치한 인생을 사는 것이 아니고 そうなるときに私たちは無価値な人生を送るのではなく、 하나님의 최고의 소원에 방향 맞춘 가치 있는 인생을 살게 됩니다. 神様の最高の計画に方向を合わせたものとなるんです。 그게 바로 세계 복음화를 향한 인생이 되는 것이죠. それが世界を福音化する人生となるんです。 하나님의 소원은 세계 복음화잖아요. 神の御心は世界を福音化させることなん 예수님도 です。 말씀하셨어요. イエス様もおっしゃいました。 온 세상에 이 천국 복음이 전파된 후에 그때 끝이 온다. この世の果てまで、この地の果てまで福音が伝わって世の終わりが来る。 예. 세상의 끝은 우리에게는 참된 시작입니다. この世の終わりは、私たちにとっては、誠の始まりなんです。 세계 복음화. 世界の福音化。 두 번째로요, 바른 선택을 할 수 있어야 됩니다. また、2番目には正しい選択をすることができなければなりません。 오늘 본문 15절을 보니까요, 今日の本文の15節を見ました。 생명, 복 같은 것이죠. 사망, 화. 이 두 가지로 지금 나눠놓고 있어요. 命、そして災い。命ではなく、災いと、災い、命です。はい。 예. 생명과 복, 사망과 화. 15절에 新明記30章15節に、このように記されています。命と幸い、死と災いです。 예. 이 두 가지를 네 앞에 두었다. この二つを、確かに今日あなたの前に置くと書いてあります。 선택은 우리의 몫입니다. 選択するのは私たちのやることです。 하나님은 우리에게 자유의지를 주셨어요. 神様は私たちに自由意志をくださいました。 로봇가 아니거든요. 私たちはロボットではありません。 선악을 알게 하는 나무, 생명의 나무. 善と悪を知る木、そして命の木。 먹으면 영원한 사망, 食べてしまえば永遠に死んでしまう。 안 먹으면 영원한 생명. 食べなければ永遠に生きることができる。 시험하려고 두신 게 아니라니까요. 神様は私たちを試み合わせるためにその木を置いたのではありません。 우리의 의지로요, 영원한 행복을 지켜낼 수 있는 것입니다. 私たちの意志で永遠の命を守ることができたんです。 오늘 이 두 가지도 우리 앞에 두었다고 분명히 얘기하고 있어요. その二つを私たちにくださったと書いてあります。 19절에도 똑같이 이야기하고 있죠. 19節にも同じように記されています。 생명과 사망과 복과 저주를 네 앞에 두었은즉. 私は命と死、祝福と呪いをあなたの前に置く。 우리가 무엇을 선택하느냐. 私たちが何を選択するのか。 바른 선택을 해야 되겠죠. 正しい選択をしなければなりません。 그러나 혹은 내가 바르게 선택한다고 했는데 그것이 사망일 수도 있어요. だけど私たちが正しく選択したと思ってもそれが、滅びの道かもしれません。 한번 성경을 한 구절만 찾아보겠는데요. 聖書の一箇所をちょっと共に探してみたいと思います。 잠언 16장 25절. 箴言16章25節です。 잠언 16장 25절. 箴言16章25節。 어떤 길은 사람의 보기에 바르나 필경은 사망의 길이니라. 箴言16章25節。人の目にはまっすぐに見える道がある。その道の終わりは死の道である。 바른 길처럼 보인다니까요. 正しい道のように見えるんですね。 그래서 선택을 해요. それで選択します。 그러나 필경은 사망의
길이에요. だけどその道は終わりは死の道である。 우리가 일부러 막 저주의 길, 멸망의 길을 찾아가지는 않죠. 私たちは呪いの道に行くことはありません。 옳은 わざ 길, と 바른 길을 선택하려고 갑니다. 私たちは正しい道を探し求めていきます。 그러나 문제는 뭐냐? だけど問題は何でしょうか。 그것을 선택할 때의 내 영적 상태예요. それを選択するときの私の霊的状態です。 내가 평상시에 임마누엘 속에 하나님의 함께하심을 누리고 있느냐? 私が常にインマヌエル、神が共にいてくださるということを味わっているかどうか。 늘 혼미한 상태로 이리저리 치우치고 있느냐? いつもさまよっていて、左右に逸れているか。 그거에 따라서 그 영적 상태에 따라서 선택의 길이 생명이 될 수도 있고 사망이 될 수도 있는 거죠. その状態によって私たちの選択が命の道かもしれないし、滅びの道かもしれません。 자, 오늘 17절 말씀에도요. 今日の本文の17節にも書いてあります。 네가 만일 마음을 돌이켜 듣지 아니하면 しかしもしあなたが心を背けて聞き従わず、 우리의 마음은요. 신앙의 좌소, 신앙이 들어있는 자리거든요. 私たちの心は信仰が入っているところなんですね。 바로 그 마음, 성경에서는 마음을 생각으로도 많이 표현을 하고 있어요. 聖書には心と考えを同じように書いているところがたくさんあります。 그 마음에서부터 말과 행동이 나오게 돼 있습니다. その心から、言葉と行動が出てくるんです。 자, 저와 여러분은요, 이미 생명과 복의 길에 들어섰습니다. 私と皆さんはもうすでに命と祝福の道に入っています。 믿으시기 바랍니다. それを信じてください。 그게 하나님의 은혜예요. それが神からの恵みなんです。 18절도 보니까요. 18節です。 오늘 너희에게 선언하노니 今日私はあなた方に宣言する。 사망의 길 선택하고 가면 반드시 망한다는 거예요. あなた方は必ず滅び失せる。 예수님 안 믿고 하나님 인정하지 않겠다는 거죠. イエス様を信じないで、イエス様を認めない。そうなればです。 이스라엘 백성이 실제 그랬잖아요. イスラエルのためは実際そうでした。 광야 40년도 불신앙했죠. 荒野の40年間も不信仰に陥ったんです。 가나안에 들어가서도 また 불신앙했어요. カナの地に入っても不信仰しました。 자꾸 우상 만들어 놓고 이게 우리를 인도해낸 신이라고 섬겼어요. 偶像を作ってこれが私たちを導いてきた、神であると言っていたんです。 그래서 결국 다 망합니다. 結局それで滅びてしまいました。 모세를 대신했던 여호수아도요. 가나안에서 마지막 이스라엘 백성에게 유언을 남긴 게 モー 그거예요. ゼも、모세를 대신했던 여호수아도 モーゼの代わりに立ったヨシュアも最後にこのように遺言を残しました。 가나안 들어가서 땅 분배 다 하고 말씀대로 지켰어요. カナンの地に入って、御言葉通りに生きたんですね。 근데 마지막 이제 죽기 전에 노새했을 때에 백성들에게 마지막 얘기를 합니다. だけど死ぬ間際に民たちに言うんです。 너희들 제발 강 저쪽 애굽에 있을 때 섬기던 신들 섬기지 말아라. あなたたちにお願いがある。あなたたちは絶対、あの川の向こうのエジプトにいた時に拝んでいた偶像を崇拝してはならない。 여기 가나안 족속들이 섬기고 있는 이방 신들 섬기지 말아라. カナンの地に住んでいた人たちが、拝んでいた偶像を拝んではならない。 나와 우리 집은 오직 여호와만 섬길 것이다. 私と私の家族は、ただイエス・キリスト、ただエホバだけを信じる。 얼마나 안 믿으면 그렇게까지 얘기했겠습니까? どれだけ不信仰を持っていたらそこまで言うんでしょうか。 자, 반대로 그러면 16절을 볼까요? 反対に16節を見てみましょう。 중간 부분에 中間の部分です。 그리하면이라는 말이 있어요. 新明記30章16節、その中間の部分に、 그리하면 일본어 성경에 없나 봐요.
確かにという表現があると思います。 명령과 규례와 법들을 지키라 하는 것이라. 그리하면 네가 생존하며 번성할 것이요. 主の命令と掟と定めとを守るように命じるからである。確かにあなたは生きて、その数は増える。 하나님 여호와께서 내가 가서 차지할 땅에서 복을 주실 것이다. またあなたの神主はあなたが入っていって所有しようとしている地であなたを祝福される。 오늘날의 이야기로 한다면 これを今日の言葉で変え 예수 ますと、 그리스도만을 믿는다면 イエス・キリストだけを皆さんが信じるならば、 하나님을 인정하고 바른 길을 선택한다면 また神だけを認め正しい道を選択するならば、 우리에게 하나님이 한없는 복을 주신다는 것입니다. 私たちに限りない祝福を与えてくださるということなんです。 바른 선택을 하려면요. 바른 正しい選 믿음이 択を 있어야 돼요. するためには正しい信仰がなければならないん 자, です。 세 번째로 믿음으로 사는 삶이 그럼 무엇입니까? じゃあ3番目に、信仰で生きる人生とは何でしょうか。 16절에 계속 얘기합니다. 16節に書いてあります。 하나님을 사랑하고 말씀에 순종하는 것입니다. あなたの神、主を愛し、主の道に歩み、主の命令と掟と定めとを守るように。 20절에도 반복해서 이야기하죠. また20節にも、 네 あなた 하나님 の 여호와를 사랑하고 그 하나님 말씀을 하나님. 청종하여 主を愛し、御声に聞き従い、 그를 의지해라. 主にすがるためだ。 네. 어려운 얘기하는 게 아니잖아요. 難しいことを言っているわけではありません。 우리가 그리스도 이 복음의 언약을 들을 수 있는 귀를 가진 것은요 축복이거든요. 私たちがイエス・キリストという御言葉を聞くことができるというのは本当に祝福なんです。 그런데 복음은 들어도 깨닫질 못하고 율법적인 이야기, 종교적인 메시지 이런 거에 듣고 은혜 받는다. 그 귀는 저주받은 귀예요. だけど、その中で、立法的な言葉、また神秘的な言葉を耳に入れて、イエス・キリストの福音を悟ることができなければ、それは、呪われた耳なんです。 복음 메시지를 듣고 그것을 기뻐할 수 있는 복된 귀를 가지게 되시기 바랍니다. 本当にこの福音を聞いて、本当にイエス・キリストを悟ることができる祝福された耳となりますように。 예, 19절도 봅시다. 19節も見たいと思います。 생명을 택하라 그랬어요. 19節に、 맨 마지막에 最後の方にあります。命と死、祝福と呪いをあなたの前に置く。あなたは命を選びなさい。 예, 우리에게 선택권을 주셨다 그랬잖아요. 私たちに選択肢を与えてくださったんです。 20절 그를 의지하라. また20節、主にすがりなさい。 어느 정도 의지해야 됩니까? どれぐらいすがるべきなんでしょうか。 하나님만을 의지해야 되고 전적으로 다 의지해야 돼요. 맡겨야 돼요. 神だけにすがり、すべてを置いてすがらなければなりません。 그게 오직이에요, 오직. それが、ただということです。 오로지. 같은 オン 얘기죠. リー、英語ではオンリーで、ただということですね。 가끔씩 하지 말고 일심 전심 지속으로 하라는 거예요. 一心で、全心で、持続してしなさいということです。 그렇게 하면 어떤 축복을 주시냐. 마지막 네 번째입니다. 最後の4番目です。そうすればどのような祝福を与えてくださるんでしょうか。 그런 믿음으로 살고 믿음의 선택을 하는 우리에게 주시는 결과, 축복이 있어요. そのような信仰の選択をした私たちにくださる祝福とは何でしょうか。 생존과 번영의 복을 주십니다. 生きること、ながらえることです。 뭐 오늘 본문 계속 보면요. 이렇게 보여지는 본문이 하나 있거든요. 今日の本文の中で見えるところがありますね。 차지할 땅, 그리고 맹세한 땅, 뭐 땅에 대한 얘기가 나와요. この本文では、与えられると誓われた地、 예. 長く生きて住む地とあります。 19절에는 너와 네 자손, 네 후손 이런 얘기도 있어요. また19節には、あなたも、あなたの子孫も生きる地です。 예. 땅은 무엇을 얘기하는 것이죠? 地というのは何を言っているんでしょ 이 うか。 당시는 이제 가나안 땅을 이야기하는 거고 この時はカナンの地を言っています。 메시아가 오실 땅이잖아요. メシアが来る地です。 지금은요 이미 오신 땅. 今は何でしょうか。もうすでにいらっしゃった地。 자, 메시아가 오실 땅 가나안 그거를 차지하게 해주신대요. メシアが来る、その地をあなたたちに与えると。 지금은요 今は何でしょうか。 이미 예수님 오셨는데 もうすでにイエス様を
いらっしゃったんですね。 그러나 다시 오실 것을 약속하셨잖아요. だけどもう一度再臨されるということを約束されました。 완성된 하나님의 나라를 우리에게 주실 걸 약속하셨어요. 完成された神の御国を私たちにくださることを約束してくださったんです。 그것을 우리에게 주신다는 거예요. それを私たちにくださるということです。 그리고 자녀는 뭐예요? 자손? また子孫は何でしょうか。 우리가 이 땅에요, 무엇을 남겨야 되느냐? この地に私たちは何を残すべきでしょうか。 또 육신적인 물질, 풍요, 이걸 남기는 게 아니에요. 肉体的に私たちの子孫に、財産を残す、豊かさを残す、それではありません。 우리 자녀, 후손, 대대로요, 우리는 그리스도의 언약, 이 믿음을 전달해야 되는 것입니다. 子孫代々まで私たちはこのキリストの契約を伝えなければなりません。 성경에는요, 3세대 이상을 걸쳐서 믿음을 지킨 가정이 없어요. 聖書には3代に及んで信仰を守った家庭を探すのはとても難しいです。 다 멸망했다, 다시 회복됐다, 이게 반복이에요. 滅亡して、また回復して、滅亡して回復して、それの繰り返しなんですね。 우리도요, 자자손손 대대로 이 믿음을 계속 전달할 수 있도록 기도해야 돼요. 私たちもこの契約を、この福音を子孫代々まで伝えることができるようにと、常に祈らなければなりません。 성경을 보고 우리가 해야 될 길을 보면 되는 것이죠. 聖書に照らし合わせて、私たちがすべきことを見なければならないんです。 결론을 맺겠습니다. 結論です。 믿음으로 사는 삶이 무엇이냐? 信仰を持って生きるということは何でしょうか。 하나님의 말씀에 붙잡힌 삶입니다. 神の御言葉に捕まる人生です。 바른 선택을 하는 삶입니다. また正しい選択をする人生です。 그리고 우리에게 약속한 하나님의 나라, 그리고 성령 충만, 세계복음화, 그것을 이루는 삶입니다. 私たちに約束してくださった神の御国、聖霊充満、そして世界を福音化するというその契約をつかむということです。 그것을 이루시는 믿음의 삶을 모두 다 살게 되시기를 축원합니다. それがすべて成就される皆さんの人生となりますように、お祈りいた 기도하겠습니다. します。 우리에게 바른 믿음을 주신 하나님께 감사드립니다. 私たちに正しい信仰を与えてくださった主に感謝を捧げます。 순간순간 바른 선택을 할 수 있게 하신 하나님께 감사를 드립니다. 一時一時正しい選択をすることができることを感謝いたします。 우리의 남은 인생이 하나님의 손에 붙잡혀 세계복음화, 하나님의 나라를 이루는 삶을 살게 하여 주옵소서. 残りの人生が本当に世界を福音化するために私たちが正しい選択をすることができますように。 예수 그리스도 이름으로 기도합니다. イエス・キリストの皆を通してお祈りいたします。アーメン。